เตรียมส่งถั่วไปให้พี่น้องแล้วเด้อ โฮงปลูกถั่วงอกแบบแหกน้องอ้าย จะเป็นในถั่วแบบนี้เลย หน้าฝนเฮาก็จะใส่ถุงแบบนี้ให้ นี่ น้อยหลายเฮาก็ส่ง 1 โล 2 โลเฮาก็ส่งเด้อพี่น้องเด้อ บ่ต้องห่วงเลย สินค้าของเฮาน่ะ เป็นสินค้าที่แบบว่า ซื้อซ้ำว่าซั่นซะ สินค้าขายดีเนาะ แล้วก็พี่น้องทางบ้านบ่ต้องห่วงว่า ย้านร้านแม่ค้านี่บ่ส่งสินค้า อันนี้สบายใจได้เลยพี่น้อง ขายมาหลายปีแล้วเนาะ และที่สำคัญ ทางฟาร์มเฮาเนี่ยก็ปลูกถั่วงอกเองเช่นเดียวกันเลยเด้อ และก็จั่งเข้าใจเนาะ เข้าใจพี่น้องว่าซั่นซะ ผู้ที่ปลูกถั่วงอกในสายอาชีพเดียวกัน สำหรับพี่น้องทางบ้านเนาะ ที่กำลังแนมหาในถั่วแขกดำพม่าเนาะ ก็สามารถอุดหนุนทางละสาวนวลฟาร์มได้เด้อ ติดขัดบ่อนใดเกี่ยวกับการปลูกถั่วงอกก็สามารถปรึกษาละสาวนวลฟาร์มได้ อันนี้จะเตรียมจัดส่งไปที่ท่าแขก โฮงปลูกถั่วงอกน้องอ้าย ขอบใจหลายๆ เด้อ ให้กิจการน้องรุ่งเรือง แล้วก็ให้มีลูกค้าเข้ามาอุดหนุนหลายๆ เนาะ ลูกค้าเขตใกล้เคียงอยากได้ถั่วงอกสดๆ แบบบ่ล้างว่าซั่นซะ ถั่วงอกแบบแห้งเนาะ โฮงปลูกถั่วงอกแบบแห้งน้องอ้ายก็สามารถอุดหนุนเพิ่นได้อยู่ที่ตลาดหลัก 3 เด้อพี่น้องเด้อ เอา มื้อนี้ก็ขอตัวไปขนถั่วแขกขึ้นรถก่อน จัดส่งฮอดคันไดเฮือนเลย ผ่านมีไซขนส่งสาขาแก้งแฮด